재채기 할 때 왜 몸이 앞으로 기울까? 재채기는 코나목의 점막이 자극을 받을 때 발생하는 반사작용입니다. 자극물과 이물질을 신체가 제거하는 방법으로 신체의 면역체계가 감염에 반응하고 비강에 염증을 일으켜 재채기 반사를 유발할 수 있습니다. 이때 자연스럽게 몸이 앞으로 기울거나 허리가 구부러집니다. 이것은 재채기 중에 발생하는 강력한 공기 배출 때문에 발생합니다. 재채기를 하면 횡격막과 가슴 근육이 수축하여 폐의 고압이 축적됩니다. 이 고압의 공기는 코와 입을 통해 빠르게 배출되어 재채기를 유발하는 자극물이나 이물질을 함께 운반합니다. 배출되는 공기의 힘으로 인해 가슴과 복근이 수축하고 횡격막이 아래로 밀려 상체가 앞으로 움직일 수 있습니다. 이 움직임은 코와 입에서 공기와 자극물을 더 멀리 배출하는 데 도움이 되어 기도를 더 효과적으로 청소할 수 있습니다. 또한 몸을 앞으로 숙이면 전반적으로 재채기를 할 때 발생하는 강력한 공기 배출에 대한 자연스러운 반응으로 몸이 앞으로 기울어져 기도를 청소하고 세균의 확산을 방지합니다.